장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. Asus F1505Z 노트북의 키보드를 교체하기 위해서는 몇 가지 도구가 필요합니다. 준비할 도구는 드라이버 세트, 핀셋, 그리고 청소 도구입니다. 1. 별표 노트북 전원 끄기 별표. 먼저 노트북의 전원을 끄고 전원 어댑터를 분리합니다. 2. 별표 배터리 분리 별표. 배터리가 분리 가능한 경우 배터리를 제거합니다. 3. 별표 하단 커버 분리 별표. 드라이버를 사용하여 노트북 하단의 나사를 모두 제거하고 커버를 조심스럽게 분리합니다. 4. 별표 내부 부품 확인 별표. 내부를 확인하며 먼지나 이물질이 있다면 청소해줍니다. 이때 무료 전문 진단 서비스를 고려해볼 수 있습니다. 5. 별표 키보드 나사 제거 별표. 키보드를 고정하고 있는 나사를 찾아 제거합니다. 나사가 여러 개 있으니 분실하지 않도록 주의하세요. 6. 별표 키보드 분리 별표. 키보드를 조심스럽게 들어올려서 분리합니다. 이 과정에서 연결된 케이블을 손상시키지 않도록 조심해야 합니다. 7. 별표 새 키보드 장착 별표. 새 키보드를 연결하고 다시 하단에 고정합니다. 8. 별표 하단 커버 조립 별표. 하단 커버를 다시 조립하고 나사를 고정합니다. 9. 별표 배터리 장착 별표. 배터리를 다시 장착하고 전원 어댑터를 연결합니다. 10. 별표 전원 켜기 별표. 노트북의 전원을 켜고 새 키보드가 정상적으로 작동하는지 확인합니다. 이 과정이 복잡하게 느껴진다면 문 앞 픽업 및 배달 서비스를 통해 전문가에게 의뢰할 수 있습니다. 전화 없음, 이동 없음으로 편리하게 서비스를 이용하세요. 필요시 수리 전 견적을 요청하여 예상 비용을 확인할 수 있습니다. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.